呀，各位聽眾，歡迎你人到咗呢邊咧學嘅嘅節目。即係禮拜咧，我是頭一道咧，是我講未講咧，一個話題咧是特別，嗰啲聽咧特別嘉賓，嗰啲話題，係咪數呢下會唔會看？即係禮拜我特別嘉賓咧，就是有我人嘅老趙介紹起，微微娃娃歡迎，微微娃娃，走起啊！Hello， 大家好。你咪喺度啲啲格掉呀，喺度啲吹。喺度發吹呀啦，走咩？你一個八妖是咪？係個格掉而已。一條嘅螺絲啊。OK，等陣。係一條。個八妖是咪？另外就特別夾邊八妖係你。Hi，歡迎，今日我是嚟講下咗嘅冇。你一個小驚，我即係馬來西亞嘅紅小驚。Hello， 大家好，今日我幫我手機就冇人看。咖啡嚟魯江。sorry， 人很屌嘅聽眾冇睇看，啊唔是，人聽 podcast 嘅聽眾冇睇看，很屌嘅聽眾冇睇看呢。然後佢有乜嘅即個老趙金培，金培揭穿咧嚇，係我，金培揭穿，哇！然後佢有我嘅。先只我哋個頂禮拜頭一擺嚟講參加，我係老朋友小學同學嘅朋友阿莫邊歡迎。係。個第一年 introduction，邊個浪？唔知就講。邊個浪？大家佢講啊嘛，佢講啦，邊阿冇啊，邊個咧就係。簡單個冇個簡單。誒特別你書本咩？就阿莫邊你書本咩？你冇是冇你講插話定當時？有啦，有講淡薄啦 ，of course。淡薄。第用第一最容易學的東西都是臭話。係講按照用學嘅話，你講。普及。第英國嘅物件，嗰了外國嘅國語，嗰了本是講臭話啊嘛。你學嘅話臭話，你第一記用第想用嘅臭話係咩呢？上去哦，咕咕乜？咕乜？要馬腦袋咪？冇啦，乜啦？咕咕乜嘅斯文呀？斯文。冇啊，阿咪懶覺。懶覺對。我操！懶覺，阿咪。想。普及咧？普及，係咪普及幾擺？對，搞。第一句講出來梗係書本嘅好。第一句講世界好聽嘅，好，再敲關呢。你的普及真美麗，真美麗啊！真美麗。OK，咱嚟講住咱話題啊。本來這禮拜話題唔是要講這話題，特別當佢話做大話題，這禮拜叫做格啲。格啲就是實在。我講啊，你講格啲係，特別我講幾啲喎。幾啲啊？你講啊？咱每隻一咱講條毛。幾啲啊？你是講幾啲？幾條毛還是嗰條毛？換是唔是換哪話咧？係咱講格啲是唔是換哪話咧？格啲係啊 ，KEDIA K 格啲啊。我唔是講格啲，我講格啲。格啲。啊，微微話你講咩？我講格啲。你講格啲成個換哪係呐？格啲。八妖咧？畫格啲。畫格啲哈，對，有人講畫格啲對。格啲。畫格啲啊！成個鬼子喺度播。即係韓國大漢人講木嘅啲，啊，對，木嘅啲。然後小腳講幾啲啦？咁配呢？啲。嚇？個啲就時候個微我講時。個啲啦，個微我想啊。
啊啦個啲啦，了這裡呢阿莫邊呢？冇用過未記啊。你唔係講過，你就咪講。你冇嚇，冇用過。個啲。今日個係頭先聽到。係咪你頭先聽到個啲呢？這個話？當今會記嘅是今日個聽到，所以人講個啲我都唔知係咪叫個啲。你特擺你特啲等時，你講時呢？講咩話？我講暗撇咯。哦，暗撇啊！你阿莫邊嘅書別使貴。未記啊，太久啊。啊，個啲 OK，所以你唔係跳個啲啦啊。I think 個啲，我覺得我冇講格拉底。格拉底嚇，格拉底是講話嚇。格拉底 OK，咁咪個啲後面嘅好講咧？冇啊，我成日問話只福建，一只福建話個啲成日講呢。我本來福建咪是叫個啲咯，別個人嚟講叫冇個啲。I think 本來福建是個啲啊。特別那是講啲福建呢，我唔知叫咩，華語叫做咩？華語個啲叫咩啊？腋下。腋下。腋下。等我咪係龍華。腋下啦，腋下。講好音夠好聽啦，假擺。講腋下那個妹。冇還是福建話唔是講咧。嗰另外就諗要參加啦，講個啲啊是。啊，你看都好聽啊。不對，唔是豆乾咩？粿條麵。粿條麵，同埋依個被 connect 話，係粿條嚟啊！粿條麵，你講個啲啊是個啲啊是咩 ？Hello， 嚇，你講咩？個啲啊，兩隻講。個啲啊！你是講個啲啊是個啲啊是幾啲啊？啊是卡啲啊？個啲啊 KA 啦。個啲啊！嚇，個啲啊，點解唔講個啲啊？成個路嘅個啲冇得講，可能。喲！都結果，我自己看到 live 嘛，我自己幾人看，30幾人看。我真查出來你真係大聲誒。係咪嘅大機？你大機哦？啊，真係個啲冇出名。南西。冇啊，真係個啲誒。個แล้วสั่ง個แล้ว查出來個แล้ว。當機嘛？嗱，看啊！你去做 vaccine 嘛？買啦，喂 wax 就冇人看，平時冇人看我個啲，是跟那邊咧學見 podcast 時間人看我個啲。平時冇人看誒。買嚟看講。OK，攞咪睇 OK，我甲人講，當人話個啲，正式嘅福建話叫蝦米？直接睇。係喂。OK，要攞嚟發音。這是貴人，我幫你隻都未人看啊。貴人啊，貴人，แล้ว阿無另外一個喎，哎呦，你知唔夠曬？等，我 enable links 先，hang on，我 enable allow links，OK， now 係曬啊。OK，我幫你字聲嘅。另外一個是啲叫顯康啊，唔知咩鬼誒，這是正宗台灣音念出來。台灣顯康啊，貴嘅人，唔知啊。畢竟咱個每阿冇，咱話人知 ，OK， 咱幾那年咱過來，起來是到啲 chat room 時，咱使講應該阿冇係 help， 咱講即個是人零咩使，特別零個走去，唔知走去同鬼幫使。了。OK， 你講格啲 ，OK， 咱講到啲話題，做咩事人紅險要講格啲話題，就是看到到啲邊啲學見嘅即個現場嘅聽眾，會看到我嘅即個 live 嘅video 嘅時候，了我穿衫無即個手腕嘅衫，記得知，3蚊都在度抓百幾刀喺嗰邊。誒，阿莊嗰邊嗰時安尼抓喎？抓。張輝該抓，張輝現在104啊！我老誒，你後頭要叫我們頭毛拍你，拍你佢噶嘛？係咪嘅？係咪物件冇人知？哦，就拍掉，啊！等我等下，104 convert bot 聽緊 ，convert bot。阿倫太有你講
38度。37，三倍。嚇，攏甲我 convert 特別 heat index heat index 上去 heat 114。哇，114度 nearly 40 degree Celsius 啦。我做上去 heat 114。John，安尼攏咪使甲杜拜快啊！小驚，我第二日也袂對來點食吼，哈哈，我特地你Phoenix 一位吼，你再去個藥館咯，別發呢40差不多43度。哇 ，Phoenix 實在呢 desert 嘅時候， desert 啊，你日見你見唔講係條綠色嘅咯，我攞卡到啲咧 asphalt 嘅頭卡嘅，一個佢橋又見啊，個橋嚟仔嗬，啊，冇你真係咩事喎？我覺得喺邊啊 humidity 啊，真正老啊冇潮濕啊。少，我聽到去迄個Las Vegas 時嘛是上嘅嘛是真正做，特別伊無感覺到嚟做，即邊但係所以 heat index 冇咧關，我諗正 heat index 是100，冇正係 temperature 是104，特別 heat index 是參即係 moist 咧 humidity 加起來算啦，就是 feel 到成個114可能 feels like 啦。OK，大家講到啲114 around 有地道。嚇咩？喂頭毛冇撐啊？會臭嘅啊！頭毛係臭嘅咩？呢個碟毛有臭。哦，冇我係 deodorant 咧，你邊冇頭咩？這邊係 deodorant。deodorant。我幫你用嘅。夾啲冇揀你揀你翕阿倫嘅相出嚟，翕阿倫嘅相出嚟。翕阿倫嘅相影假假，唔係啊！我對 screen capture 嘅舊時我放喺 blog。係個 Facebook。我放個 Facebook。tutup sudah saya ketiak sudah tutup pintu. Bangga bincang. Kamu 烘起來啊，佢哋。真啊，我用咩 brand 呢？上班呢？我用 Gillette 咧。Gillette 你比較淡嘅咧。但係冇臭咯。特別老實講哦，我介紹人一個，我吹掉佢啦，伊無味嘅。伊無味，人就別再講你用標準。講我聽，講我聽。OK，這個 brand actually 喺美國嚟 ，simple。哦 ，simple 是查某嘅咩？冇啦，真係出名嘅。佢哋標準我用啦，真濟，因為我頂擺我慣咗濟啊，人大佬啊，濟喺邊啊，後我若汽車開 aircon 啊，後尾人死㗎啦。哦，後尾人係了死。你未當了每次哦，我教我 friend 講起哦，我 friend 講啊，因為我 try 過真濟，佢哋出名啦，佢哋 dashing 啦，follow me 我用過啦 ，follow me，用啊後，伊個味真啊重，人就知講，你身軀條是重，但所以你咁咪冇安尼濟嘛？但有重咩？等我味看，我冇，伊個味冇咁重。冇嗰隻蛋。變咗學嘅馬骨接半嘅，後面數阿John 是佢比較嘅嗰啲。好啦，我覺得就 fresh 啊，我哋講。It's like a spring day after a rainfall。John 啊，特別我就係講我你啊，無好嘅唔是啊 ，because 伊一篤被拍出來唔是啊。是啊，有人講嘅可能，特別我今日當見我是今日學今運。我刀未拍出來咧，我有朋友就是做會㗎，我刀未拍出來，邊啊冇人，冇朋友㗎啦，走㗎啦。我直接講，小家講嘅嚇，小家講咩？是小家講啊，講佢哋điều人 actually 冇好嘅。對，小家講嘅。冇錯，對。冇錯，因為我嘅朋友啲落群處嘅，啲基本是講，伊講若是會啦，盡量咪用，特別用賣當然出汗啦，你賣講賣用，แล้ว當今伊有一個 brand 出來嗬，真係貴，一罐啊，整嘅鐳about 18塊、19塊啦，佢總是收發當是第安全嘅就潤咯，無味，伊只 simple 安尼，但伊無，總之是當今 market 嘅即個市場內面，我人賣即個我個啲嘅嗬，因為伊只快大嘛。一打都是內面一種嘅化學物件作怪，佢嘅物件本身啊用濟啦，伊就會生 cancer， 特別伊嘅幾率就是講20萬人內面可能是有半人會掉呢，唔是一人有半人會掉呢，伊對你 body 1%就驚啦，1%好驚。真係驚，
特別講最好是買常用，因為尤其是迄種會打汗寒無流了大嘅，迄種是最佳嘅講。係一種買啊！我點解 OK，兩種，有一種是叫做 deodorant， 即叫做anti perspirant， 就是講伊即做你未流汗。anti-perspirant 加料 ，anti-perspirant 加料是正佳就對啦。無好啊 ！simple 是 one of it， 伊唔是無好，就是講你用者無好。用者無好啊！你會發現嘅嗬，certain 嘅人用啦，有當時你會complain 講，咪就伊下底紅盒紅夾帶紅正正安尼啊，你就是伊嘅 anti-perspirant 上香。小也有啦，小大。冇夾帶哇？冇夾帶啦，冇正正啦。冇夾帶。Tapi kau假如就走啦，你免用嚟你摸就計貼嘅啦，貼嘅啦，你冇摸嘅。唔是摸冇摸嘅數，即係你臭冇臭，冇臭你摸冇摸咁臭。你未冇摸咧，未貼啊，未夾帶啊，正。未夾帶啊，貼啊。你貼啊，未夾帶咩？你們無毛咩攵攵啊？係啦，攵攵啊！你生出來是隻架帶啊！就是講咯，我咧直頭做 vaccine 啊 ，vaccine 就未了。係講 vaccine 咪是生臭頭。你聽咯 ，vaccine 咪是生臭頭。冇 vaccine 都搬出來，一生出來是，冇一生出來是以為。我唔知，我未 try。冇啦，我 friend 有做美容嘅嘛，咧有講過嘛。特別做咧就咪貴，特別冇啊啲。去做嘅入係嘢咧。冇一大波美容師啊，一大波做好大波嘅，伊是對，大波，記得放大波啊。我知。誒，等陣我看啦，哇 ！Oh my God，50-50 啊！我每看咯，別個馬來西亞人嚟吵啦，喲！50-50。你個路啊！嚇，唔係我特別對馬來西亞是真正吵。我講聽我走我到啲飛機時，我坐迄個Thai Airways 去 Bangkok 你知道？啲飛機人啊吵，你真係冇用你 deodorant 咧，咪是只吵你身軀你臭乾味咯。伊毋是臭乾味咧，是你甲掉味，你知道？水。哎呦，水。不會成下你 mutton 嗰邊呢，就 mutton 嘅是邊，然後超鹹呢。是，講啲話。阿 John 啊，即係較好了。有一我去嘟尼摩啊，嘟尼摩內邊嘅一個 shop 啊。嚇。啊，一叫嘟2000呢。哈，係咪？咁啊去。哦，未生店曉，未生店曉。แล้วมาอีมาไปได้สิได้ซ้าย位嘛，แล้วมา去廿三帶上面帶是 OK 咗，紅險咗，誒，啊那直接粒就豉油粗入來，哇操啊 baby 咯，哇這攞呢半小了，哇切講夾到自己唔知到直接自出走入來，放出去。我想講我一人味料呢，原來是黑邊內面啊，有6斤嘅啦，咁แล้ว走出來除咗勁會冚掉咧，咁แล้ว走出來，咁แล้ว是滷。哇！夠入臭喎！你是揾到你衫下你睇到？我唔是黑叫 zip key 裏邊得衫啦。哦，我能入咗過有 easy 嘅。แล้ว滷出來，滷出來，咁แล้ว是滷一人冇出來呢？我能夠出來。哦，一人冇出來。你出來，人落拍手啊要。冇啦，我能已經是被當啦，even 伊裏邊被衫，人滿白頭咗。因為真係臭。喲，我就是只驚啦，可能。但係條衫咧，我哋講解咧，冇人嗌啊。哎呀死啊條！大概電掉啊！哦，你臭啊！誒，等陣我介紹 ，OK，咱講個一個粿條餅本來一個阿毛餅啊，喏個粿條餅個阿毛餅。個甘配小驚白油，誒 B B 爸爸滷起對起，滷起。B B 爸爸對起啊！阿陣有 N 條都會我滷起。嚇，甘配梅嚇。我用咗做到人啊。嚇。你想？你比較漂亮，然後啊，這個就算你自己都不用掉的人啊，但係你不是會裝嘅就傻啦嘛。對，我就是係講，即係你是唔是以為你接家人嘅陪護裏邊咧係？
一條，比較咱皮膚 creases 嘛，咱皮膚有節呢嘛，磨坑係咪嘛，所以調到病。我 even 都長益了喎，我知，有啦，你沙，你 because 伊成個petroleum wax base 呢。啊，你特別用 scrub， 你 scrub 佢嚟自嘅 ，because 用咧，人哋古嘅伊成日調啲咧皮嘅胖，你就淺嘛。嗰個就是講啊，一掉咧，人嘅沙成。你就係那個背掉，看牛流汗啊！那一掉了，把那個沙白就糟食，嚇，伊個糟食，因為伊個有種味素成未死掉啊！你可能，unless 你去俾迄種霧嘅物件來霧走嘅下面，耳朵下面，安尼款嘅物件，我比較講，那有 face 掉，安尼款嘅。三拜啊！我同你講啊。三拜三嗬，一個點邊嘅衫，佢哋薄啦，變定去啊！哦，薄變定，你用隻教呀？你用個隻 CM。唔使啊！我講。嚇？你是有隻 brand 啊，叫咩？是粿條面啊？粿條。啊！你都有隻 brand 啊，叫後面啊呢嘟啊，大波出大波嘅嘢。呢 V 啊？嘟 V 啊？啊，嘟 V 啊！嘟 V 啊！我但係伊啦，一陣我未記集我嘅 perfume 出門嘅哦，然後啲我朋友請夾到自己咯，免驚，你使夾我無掛嘅，夾足用嘅我就夾掛哦，誒出拍邊波了流掛嘛。我嚟播，我唔係播啲成股啊，我播啲我係三位啊，播一條咁款啊，我做小播一條，我跟住伊打了下部啲其他水咁款嘛，我嚟知哦，哎呦，我打了一條掉了啊，洗我未起啊，啊，少我在往事啊，一牙掉了了，洗我未起啊，喲，我都掉晒，拍嘢啊，聽到起啊，我知，當時。我當時伊個啊，當時 accidentally 咱還是播個碟，還是播咧，伊個deodorant咯。你有時你被清衫時，當時你衫過掉淡薄下下，因為是只看過去嘅。有。你新嘅，當你新嘅就裝下別啦，當然新嘅有你無 strict 嘅，伊 dry clear 呀，啊 clear 嘅。阿毛邊，你有用哦deodorant 嘅哦。哦，還沒飄。到這邊用。這邊冇用，可能太死我正。跳都冇用，但係可能太死嘅。哈。未打汗啊，都冇用未打汗嘅。是啊，你用咩飄？Degree 或 Gillette。哦 ，Degree， 啊 ，Gillette 是 Degree 嘅飄，是 Degree 冇上飄，哦 ，Degree 冇上飄。冇上飄。上飄。我是到啲 Costco 嘅藍色加件色。藍加件咧，嗰啲是 Gillette。啊，對，我用嘅。伊是 gel 嘅嘛，伊是 clear 嘅嘛。clear 咯。我冇試過，迄個啊，成個白色嘅我冇試過。呀，迄個白色嘅結嘅。嚇，伊成個嗰呢，伊成個沙本嗰呢，迄個我冇試過。我 Gillette 是 gel 嘅，你轉呢是伊成一間一坑嘅，伊成個 gel，然後淡淡嘅 gel 出來，嗰呢。那一直打魚啊嘛，佢一陣子一直打魚啊，然後就call 咯。啊，對。講怪怪嘅。我 OK，當佢我曉別個，你些人吵，你看50%、2%、51%嘅人冇播，係咧 deodorant。50%，我事實上我對佢是不為別人個點咩？這邊是較濟是無香水啊，這邊較濟是無香水啦。我講聽攞種無香水嚟 cover 邊成個。哦，你是講無香水是講你 spray 啊？較濟是。aerosol can。perfume。有咧，唔是 perfume 啦，有咧是掉一啲 antiperspirant，本有是有，本是 spray 我捌用過，但我是特別啲 Guardian 嚟嘅。哦，我知啊，有誒呢是一頭用 perfume 咩 ？perfume 我講聽，我甲人講 perfume 問了啦 ，perfume 是講你無 antiperspirant 無 deodorant 嚟講係，你味素本是
別本是炒是講伊冚呢邊啊，所以你特別用真正一棒水嘅冚到呢邊。但不，等陣如果冚到呢邊是三百用絲個死嘅，你冚到呢個碟邊，冚到你棒水邊，啲 CK 彎變 CK 去啊！超 CK 邊啊！我家己啊嗬，就我袂使直接用了deodorant，就我用久啊。我迄邊嘅變咗嚟換裝味素嘅啫，所以用得一個點聲就俾換咗個 feel 嘅咗到。你變咗更大幾塊最緊。味素咧嚇。嗱，嗱，做隻 cheese 都係嗰邊。誒，等陣特別啊，你 make sure 你 turn on 你 recorder 聲音隔離邊啊，你個可 report 啫。嚇，當今晚邊隻之類啊，咁配格啲啦。你個鼻哦，video 成日正嘅呢。我當你嗰啲人係好啱嘅，你就變正嘅。KFC，特別我講聽我妹啷擺成日on時冇播掉，嗰陣時啷流慣時這時候佢嘅臭鼻屎啊，啷隻呢，白咯，想佢隻看開有臭鼻哦。白啊！我而家本是有鼻本嚟咗。嚇，較濟人有啦。嗰個鼻啊！較濟人有誒，佢講鼻啊咩？三三我坐到 office 時候，個人可坐一條，本嚟感覺到個嘅鼻嘅都就。嚇，特別有人個鼻鼻掉啊，人無注意到。我坐船嘅時候，你看到有個甲有灰聲安哥啊，過春秋節嘅時候，你無聖誕無啦，幫你鼻講鼻個咯。嚇，對，我冇做過，我冇做過本。你 check 過嗎？我唔會，我唔會。看我。Oh my god！炒啦！拉咗啦，做陣時係打你。啊，等陣，有有個明見到我聽啲嘴嘢冇嘴咁少啦，你丟嘅鼻啫。我喺部鼻隻 fresh，我 check 下，部鼻。Oh my god！冇講，你鼻冇嘴咩？嚇？你鼻有啲喵嚟白個啲會看死佢咯。你話鳥大兵姐咯，快啲！你就有你安哥啊，樣有把鼻哦。把鼻啊，下到時講咯，上家嗰啲mutton 嘅鼻咧，我都講。唔是 mutton 嘅鼻 ，excuse 啊，我就係嗰隻 mutton，你都買啦，我你講。Lamb。唔係佢呀，古巴鼻。我唔要講啊，總之佢哋鼻索是正嗰啲就叫啊。我頭講食物件啦，我 last time 嘅時候，我係先睇無安尼款嘅味都知喎。嚇。But then since 我點有隻牛巴啦嗬 ，every day almost every week 都有隻牛巴加羊巴咧嗬，我先睇會臭安尼款嘅味氣，你知喎。唔知特別 because 我冇理由。嚇，變咗隻臭隻牛，隻一個牛嘅鼻啊！你講你就臭哦。素嘅嘛，對，你有人流汗就是講排出身體。但係我同你講話，我個見招來就奇怪，講安怎我哪來那奇怪，講安怎我身體有一款味，你知喎？我個基本會發現到。After that 就是。古巴如果在台灣，真係屬於真古巴嘛。啊？誒，你走去倒落去。倒粿條啊！粿條你走去後背落講啊，看完啦冇？你來看完啦冇？你成隻會呢？聽無。我真係會嘅你。聽有特別少會啊。會嘅看下，等會啊！你走去做咩幫西啊？冇啦，我想聽點我嘛豆嗰啲麥咯，我係就人哋試試。特別你麥，不，I think 你用到你 computer 嘅麥，你唔是用到你 headset 呀？嘢？應該是啊，唔知啊，冇用過啲 headset。我買嘅，你睇下，台灣嘛是啊，屬於就古巴嘛。係咪人？有我 test 佢，台灣人啊！你台灣就古巴只平常只半年嚟嘛，我 test 佢啊。差不多一個月啊，我食8日有啊，我看，特別我冇安尼味素。
冇啦，冇關係啦。你意思荷爾蒙呢？每個人的身體一樣的。好啦，這樣冇像。每個人的，我就講下，人係排汗的系統會體質啊，不像啊，體質哈，對。你講差咯，記冇變咯，夾記嘛，夾記變咯。喂，真係講，不要講了，小驚講，不要講咩？好彩雞嘛，唔是講有下裝嘅味啊，但係冇噶啦，變雞味咯，因為雞是往食地字。冇關係啦，你係你個啲係 blend 出來味，嚇你 BO 好加你食物件冇關係，你是咱辛苦拍出來味來。啊，即小驚，小驚。細間同埋都冇有咩？講我係咪味上你借？係咪味上你借 ？Because 我 feel 到就我味上你借，但我陣時嘅個困嘅大波嘅啲係少嘅會啊，味哦。有啊 ，OK， 對，講到這個名字，我明你講，因為 according to 無正式嘅 report 啦，OK， 佢種嘅味咧，比如做了正三擺嘅時候，是第一刺激查甫嘅。哦 ，pheromone。啊，對，你名不要叫。但係 pheromone 唔是跟到啲格啲出嚟 ，pheromone 是你辛苦出嚟，依佢哋辛苦會成個啲阿木管啊，你佢哋 skin 會出嚟。特別我做嘅 research 每人係有資料，有10腳裏邊啦，有8腳啦，一半大波一半查某啦。本嚟甲我講係哦，去到第最高境界時啦，樣正是個就是我哋喺度為味嘅，係酷個海位咯。係你是有你 fetish 嘅？我諗是假咧。特別你看到冇，你看到冇，特別你比我冇驚講嘅嘅，我 fetish 吧咪。你看到先呢，做講冇唔是，特別我講聽，特別是我是那是講我是講我就企搞食去，就企一邊都食去，冰山。有陣時太大嘅咬哦，有陣時太大嘅咁嘅嗰啊，那我不能熬。特別老師講流講邊嘅人有味啊，我係口死啊！係啦，就同我哋講嘅 fitting room 嘅事呢，不如。我哋臭，因為佢都在 fitting room，佢哋 area 是無伊個 air 是無 flow 噶，真係用嘅嘛。無通。伊一後山嘅係，你就 feel 到講，啊，我 start 嘅時候，真係有一個新鮮出嘅味，然後佢 start 到啦熟嘅，看伊味道就來咗，我覺得誒，啊，那味做咩？無對片。你啲個好喎，有一間去canteen食物件是幾平啊！哇老誒！我想講我嘅物件超水要滯哦。你咪當咗隻古來麥登咯。哇老誒！唔係講是種族啊！我今日就講個孟加拉地炒。你知唔知啊？頭晚講，頭晚就白就你會講掉，頭晚我 chat room 會講掉。你知唔知樣 I think 啦，我想啦，是因為 because 你孟加拉地人嚇，就是講孟加拉地人。孟加拉地人是樣 culture 是一部 because 是 developing country，I think 樣冇人介啊，咁你就 make sure 你洗清氣你個碟啊，你就俾係 deodorant 啊 ，make sure 你俾，因為冇呢a concept 嘅事，唔是講講伊係咪？也是伊個 group，let's say 講到想就等人啊。即當然有咧，咪是抄別，係你們是人哋開始講，人家就 maybe because of 有 education，或是人有去 concern 有去教掉，你看你 hygiene 你知啊 ，hygiene 是叫咩啊？衛生對。啊，你邊有咗嗱？我每人個人看啦，若是講你邊啊朋友，還是你同事啦，定久安尼啊，啲 office 會搞你白白做工啦，係哦，你敢去甲伊講誒，其實你身軀味啊，你用到你敢講？敢？你幾個敢？我阿莊應該敢配。就叫我敢。我敢。點解我這邊因為你看你咯，我去讀因為我嚟 office 啊，有一條。我唔敢。係咪講嘅？因為我 office 有一條。我要嚇。啊。我講應該你輸到。睇我隻朋友啦，咁佢講，咁佢你講，你隻朋友係咪？
顶摆我食起来时啊吼，我有一个朋友啊，伊身躯啊是真臭的迄种，真臭的，上摆你后尾啊，你本来味道迄种 ，especially 那个风吹来是 ，Oh my god， 你咬死我，就讲你鼻入边咬。真臭的，你无人甲讲伊迄种，大人本啲後尾講嘢就講，哎呦，他的身上很臭哦，安尼我講嘢就，我就講嘢，我做咩浪咪一頭甲伊講咧，對唔對？對，是唔是？咱朋友嘛，你咪甲伊講，別人本是下面臭門嘅嘛，做咩事？你咪朋友成佢全性嘅，然後我就日一啲 antibacterial 嘅殺本台用我甲伊講，我講。这个你拿去 try 用看，因为你的身体是有那种比较重的那种体味，可能这个会帮到你。一用到啊哈，结果一早来跟我讲，我的身体没有那种味道啊。哦，佢救掉伊哦。啊，然伊就杀用种杀蚊膏甲话落火鱼。少。伊未接受，人会接受咩？人嘛是未接受，对唔对？人睇用方式去解講啊。對。你話你看對伊好啊，但是 uncomfortable 啦，特別你特別對伊對家人唔好嘛。我講我無講人聽，但是你咪聽 today，別人surrounding 嘅人家邊啊，人家有啲講，所以我是為咗 because of 你講下，你做咗所以 one time resolve the issue 嘅。tapi boleh yo ka anak ko kang ngai ya. 伊家己無可能是伊家己對家己身軀嘅味無安尼敏感啊，嚇！我是關事，可能關事。嚇！你伊對感覺你講你哋講衰哦，蝦米事咯？我頂幫你台灣超做工嘅時哦，有一個 office 嘅查某哦，伊身軀到食飯對來啦，都未當了，佢咪見到一隻個穿條伊 vest 有啲，哇熱安尼啲下嘅冇安尼啲，安尼叫做爆掉水嘛，爆掉樹嘅嘛，你在 office 就大呢 ，cubicle 嘅แล้ว夾到啲味衝嚟，แล้ว每到坐了幾多班嘅時就講起咗，แล้ว就有人講誒，冇去解講啦，แล้ว我講我講就唔知安怎，แล้ว就叫查某同事解講查某啦，แล้ว查某同事冇去講哦，แล้ว每就排我人嘅 department 去解講，哦 department head 啊，我人 IT 嘅，แล้ว我係咗第二日啊 ，HR 嚟個 department head 講咩咗？係查某被過入 sexual harassment。哇！你係講？我係被點嗰隻？我係被點？我朋友是大 boy， 然後讓愛個大某講咧，就係用另外一種辦法咧，你袂使我之後甲伊講嘅，就算建設啦，我真正 sporting 你來甲我講，我本時係過入啊。特別無咧，我過到對你咯，要 stinky harassment 咧。你聽，環境性，你聽到拍死人啦你哦！因為佢哋喺上面講是蝦米事嘛，因為要知嘛，樣冇咯，就是係講我 friend 有 recommend， 伊講因為伊part time 要做大 sales 嘛，伊講我 friend 有 recommend 講一種嘅嘢係會學身軀甲胖了，伊會成講叫掉你 body 嘅耳朵蝦米物件咯。伊講咪伊講department head 對伊想入非非。哦。係咯。講這話有錯啊，因為無得咧解講，你身軀臭，你是爆掉咧嘛？問題是用安尼話，แล้ว佢個查某對咯，都是伊叫我張英嘛，做咩事都無代無志叫我張英啊？哦，就對。對，特別你個講我上路飛係要咩用目睭用鼻孔嘅。所以你看有當時哦，就是有個人哦，樣會不等下趣味嘅咯。因為不等下趣味，你就拍攝嘛，你就你看你面地就大馬浪叫我好了看，個掉我慢慢去看。你就拍攝嘛，就personal 啦。是講我是無法，你是為咗到底，你是講那個記者我差不多其實吵架成個司機無兩道嘛，是唔緊。哇！都是啊。咪啦，有當時你接到 lift 啊，佢哋 lift 裏面都多咗其中一個身軀味重啦，咁咪是大了點點呢？少，即係啦，都冇咩講啦。哇！你咬死啊！就是哦。特別有當時成個我做工嚇，我part time 間我是做成個店嘅 retail 嘛，所以那時有人來就來成日夾什麼同你講我你紅色味道就臭死啊！你做咩成日跟我講我喺成個門窗開咧，可能俾夾冰佢去啊，嘈住咧成個冰嚟講我。呢邊做了潮啊呢 ，actually 都是冇窗開掉。對，大買窗開嘅咯。
我把掉嘅天氣國嘅事掉你自己嚟。去美國嚇？中國嘅事。我中國係啦，中國本是上嘅咯，就是有大馬人講佢哋孟加拉你去中國嚇。啊，臭啊 baby！誒，我每人看咱講到啲啊，你識講到這六百條人啊，當然我把新嘅幫也或者 forum 未去看一邊啊，等於對面去訂看，我每看人就最就最人有臭味，身軀臭味是人敢講唔敢講，用叫酸嚇。我咁樣每看，人大馬都講嘅 antibacterial 嘅把沙本，你去大髀有店咪睇未啊？嚇？哦，我這是 direct sales。哦。But 你是真係好用嗰種嘅啦，I'm not selling direct sales, I'm selling the，就是講這是為咗好年喎。啊，OK 講。因為一隻味素，一叫味素太重啦，我真係被打鼾咯。我每你有沒有發現到你脫下衣服的時候，你嗅到自己身上那種味道？然後一個我覺得很香啊。一講有。冇啦，一講有，可是我不知道要怎樣做。然後呢？我覺得你講咯，你好閃咯，你做一條啊。這種係上人解分享，特別伊無辦法，了好彩拄着你解講。係啦，我自己嘛唔知咯。伊有個人伊無可能講嘅，我同你講，別個啲臭你有辦法叫我，無可能人做你講嘅嚟，你知道嗎？是。所以了今回都去教嘅時候，伊是真歡喜講好彩有人甲我講，知道未？然後你開咩介紹下你用的你什麼？嗱，我哋有可能在這人邊嚟學見，咱邊嚟學見人有要我嘅啲有到咧，這人看咩看？有要。加個嘢咯。是我是season 我嘅啲，可能 educate 人把你沙本，看咩講？係咪沙本？係咪 PL？係咪 direct sale 咧？就咁我講啊。就咁嚟講，唔要緊啊，頭先講唔要緊咧，咱唔是講掉底拍講 MV 3-in-1 bacteria soap。嚇，唔要緊嘛？我見講人會用咧，是人會買咧，可能。其實佢係買水，真係買國水。國水咩嘥下你？凊彩你人去吹，到底有點乜有誒，有點乜味，antibacteria 嘅沙本。Tapi lu kong ah, cosplay kat MB ah, what was it choose MB? 因為一間你講嘅 company 嘅一間 local 嘅，你講啊？未講嘅，未講。冇啊，即係我講啊。有你會看票頭嘛？有啦，看白頭，我最好猜住也了。特別凊彩人其他人叫你 guardian 就是打你人去吹到你會吹到嘅沙本。So far 我 feel 到但係當冇乜用，冇乜效。特別我聽一人嘅身軀無像。哦，身軀去人點。特別你一人嘅身軀無像，你去買一地來 try 看先。還是去問朋友嚇。哎呀，我聽過一個叫做布斯格迪。布斯格迪，布斯格迪咯，就是我頭先是講你布斯格迪就是講你。像有臭的味，我叫做不是個嗲咯。我冇聽過有啲term，還是未必是娘人講嘅，我媽講啊。你是學哪字啊嘛？不是個嗲嘛？有咯。然後就把講過，就把用過咧，等每個我把用過有不是個嗲。冇。啊，這個呢貴條面，貴條面乜用過啊？把講過不是個嗲。唔係，粿條學條叉啦，粿條。阿莫邊呢？阿莫邊。Hello。啊，粿條，但媽咪你捌聽過隻燈叫做不是粿條。還沒來。OK 唔係啦。這個呢？這個阿莫邊呢？冇聽。你冇聽過啦？你冇用過啦，換，特別你聽到你冇明白，乜嘢講不是粿條。真係冇。會食，咁配你叫咁配有得食。唔是我講嘅啊！冇我講叫咁配有得食咯。不是個啲意思是不是個啲啊？我冇你好料嘅，OK，就是我係個冇你得講喎。哇！只傾會食咯，只佢條面會食啊！哎呦，你配過先知。咁配不用過哦，這話。
八啊，八啊是八，哦，maybe 是真鸟鸟，我靠，可能是小驚咧，小驚，我零五百咯，八啊，五百。我聽我厝人講嘛，人講嘅不是個啲啊。OK，等我每款啦，差唔多有50%、51%人講52%人講唔加嘅人講，但是講別人嘅身軀潮啦。然後有48%人講加講。OK，當然我俾做試你啊，每可能直接用過Have you used the term busketia? Have you used the term busketia in Hokkien 呢？哈，busketia，busketia 是很難學啦。Yes. No. Never use. Never heard. OK， 來我當然 start 播啦，咁樣去算，咁樣個啲個再起啊，個啲，咁樣去算，咁樣去算，算看出看人話捌聽過，不是個啲即話，誒，臭豆腐。咩炒豆腐？因為有人只論講樣叫臭豆腐。哦，炒豆腐是成個不是個啲呀。actually 只炒咯，只炒豆腐三塊。哦，不過是我每到我 chat room 是裡面是每講攞乜用，你捌用過這個 term 叫做不是個啲哦，然後還是唔捌用過，還是捌聽過人講特別佢唔捌用過，還是唔捌聽過本，唔捌用過，但是講唔捌聽過唔捌用過咧，就係 no 就對啦。咁樣去算啊，真個人算呢？咁樣一人。算啦，你咁樣你按這驚好笑。做咩事咧？你咁樣你學按這，你學學水驚好笑。做咩事咧 ？Never use 哦，heard before never use 哦，OK。รู้啦。哎，不是個啲 ，sorry。不是個啲，我唔會啷個，啷看到嘛嚇，真係不是個啲。OK。講差唔多要收單啦，那個佢咪叫未收，但係我講隻物件講剃毛，查某就是個版你個碟毛嘛，曉查某。伊也嚟版雞毛嚟版你。伊黏，你硬起來有 tweezer。誒，好了，查某真係為了愛水哦，樣嚟版呢。我 try 過一道 AML 小白油標出來。聽下。好呀跳。你有咩版？ban kỳ mồi à. 因為 sensitive 就係你 skin 咯，你油嘅 skin 嚟係咪？你配你油。你都真係聽，都聽到啊！有一個我朋友哋困啊，見版嘢嘅聽冇聽到就車嘅名，你特別老師講真係真聽嘅嗬，小驚嗬。真係真聽。嗱講下，我唔捌版過。都知啊，John。啊。阿 John 啊，我甲你講，我困咧嗬，熟時嗬，我就我驚病啦，講品嘢咯，佢以前咧髒掉佢，你手實見咧髒嚇。唔知嘅，睇做邊，你可能可以翹住。我一看到你拖咧，冇拖出來水又係鐵頭咧，板。因為有陣時成個人困嘛，咧手開起來嘛，嗬，你成車咧擺過嚟嗬，佢哋翹住咯。你一陣車啊，還是你？係啦。因為你爸爸就是什麼來的？佢嗰隻牙叉哦。紫菜。得個碟毛啦。特別我哋個大蟹。呢個時間。伊阿妹困你時哦，真正出邊咋？有陣時困到往動嘛，攞咪夠啊嗬，因為咪扮困動咯。咧伊 automatic 嘅阿妹嗬，伊個頭啊就擼到我個碟嚟嘅咋，咧伊頭啊擼到我個碟咧，我手未冚咯，咧困住咯，你看咯。啊，少，你在上面哦，你是成個 feel 到就 safe，你在成個機啊，機帽啊，改機啊，是個 seat 冚掉，你看啊。你是想安尼感覺 ，because 就一個 warm 嘛，你在做嘛。如果 warm 咧是一個唔係 cover 掉喺頭 baby scan 嘅，囡仔 scan 嘅。你咪講囡仔大人，你咪都大人我想。你成日特擺啲時間，你講你諗你波，你看咪是你諗到到啲嘢啱嘅樣，然後你想你講。啊 ，try 跌下嚟好屌啦。try 版啊，必生叫我 try 版佢話，唔我 try 版。咁兼handle 版。唔係，我咪學我攰累。
嗰隻聽明白，安尼搖水。我時常喺班咁難嘅。班咩？不要玩啊！我喺班咁難嘅。我都未班咁難，一歲班做咩？開聽係嘛？咁難聽電話當劍。冇，跟住講不要玩啊！我翻臉啦。誒咁難，或者等咁陪困嘅時間班你啦。冇講。啊，大媽繼續講啊，係阿莫邊，你未講我大媽都講嘅，隻女未講嘅嘢。哦，你 commercial 啊？嚇？我 Malaysia 呢，迄個 commercial 在迄個大這邊有迄個 X 啊，迄個 brand 啊，對。我你出過嘅時候，對於馬來西亞是看啲廣告嚟，哇！馬來西亞嘅廣告本是 creative 非常當勁。哦，是安怎？像個一個唔知啥條番啊，大 library 或 coffee shop。嚇！伊嘛是用迄個 Excel 咧去 order sandwich 是伊個查某把伊個 waitress 或迄個 cashier。哦，我知。伊個電話係有 sandwich 嘅話，並可以。哦。伊當朝有一個 competition 講彈 iPad 嘅嘛。哦，是啊。啊！伊有攞嚟廣告，一個是伊喺個 library 裏邊嘅咯 ，library 嘅嗬，伊查某嗬，同樣味道打波嘅是會比較，佢是做伊個物件拍架啦，嗬，แล้ว伊就做伊個 pattern，แล้ว慢慢夾過來，แล้วอย่า打波 handphone แล้วแต่嗬，แล้ววันนี้卡串幫嘅卡串就係อย่า handphone 嘅拍攝啊咧。Malaysia 唔是無 haram 嘅呢？誒，當今正 open 了個名件哦，佢哋第二咧，佢哋大媽阿某講嘅佢哋 sandwich 嘅好了。你 sandwich 有啲查某做嘅，有係那個一路訂，一直訂伊個 phone number 啲伊個。哦，我想一隻訂大陸嘢訂零。佢哋 mayonnaise or ketchup 啊，一訂。Oh my god! Wow, that's very naughty. 一就訂啲都真係能 order 下裝係 food way，下裝係 sandwich，一訂貴我呢訂咯。哦。一訂 phone number。我咪嘅咧，誒特別就冇水，先啦，等啲就。得掉啦！哇，安尼係咩啊？馬來西亞講咁樣係 haram 啊！真係好啊，真係 creative 啊！哇，上 brand 啊，嚇，及上 brand 啊，上 brand。啊 ，by the way，我對用掉，然後特別冇就我買上面是冇得訂我看。伊就是小把油，就是想講，但是我買 X 裝都把油，就是只胖嘅，變做 bacon 嘅。搞得糟。這是到底 marketing 啊，計好 marketing。個 send 掉，我上個時間你是 send 掉 teenager，但係真係個 send 掉老把油。老人。我咪路過一個哦，迄個 KFC 嘅 advertisement 啊，好了。安怎？啊，佢做到出邊啊，伊個 KFC 嘅 advertisement。誒，啊！你不知我俾老爹廣告時間講。啊，講廣告時間講，喺你就把格格掉冇關係嚇。雞格掉啊，講啊！冇啦，我講咗。冇，我是講雞格掉咯，是嗰隻雞絲，是咪是不隻佢格掉咯？雞絲咪是格掉嚟啊！雞絲格掉是對好食，為一隻雞配嘛。有啲嘢就咁啊！就佢依家就都喺海灣唔該隻雞絲就嘅話嘅。我只配嗰個上嘅問題。雞絲就是個掉嚟啊嘛，雞是講雞無流乾啦，咁冇得炒咯。冇啦，你就寫前期嗰個正你嘛。係啦，人個掉寫前期都間住啦咯。人法人嘅個掉寫前期都間住啦咯。教。你唔講啊！你唔講雞絲是雞個掉，你乜做超係食咪個掉滿。對。有咩唔知啦，人嘅個掉。係啦。我看人咯。看咩人啊？哎呀！係咪？就俾看人啊！
看看阿吉拉。大家都其實叫你哋啦，都叫我自然都笑了。你夾落邊，吉拉嚟嗰啲人。咪笑下。你講啊 John 啊。by the way 嗬，最那冇看過迄個 ad 嘅嗬，你隻 room 未看咧？我嚟看。隻 room 入邊。隻 room 咪你幫伊 post 啊？對。哦 ，YouTube 嘅 link，OK， 我等佢看。X effect Indonesian 啦，我都講冇可能係 Malaysia Indonesia。不，啊，伊也嚟整做，你Malaysia嚟整做。OK 啊。看到對了看啊！啊，我看。係咧Malaysia，我個Turkey特別嘅人頭，等陣我看陣。Turkey 嘅查某水。等陣特別嘅人頭，等陣我看。你個選咯 ，Australia 冇嚟，Australia 冇嚟正正嘅。如果係 Chinese 啊。so hot， that guy so hot， Turkey 嘅。好了咧。哦，Turkey 是迄個蛋結集嘅咯。對。Malaysia 咩有棒呢？你講有啲 Malaysia TV 喂 ，ATV。等陣我 check 下個另外一個 Indonesia 一些 sauce 應該是像嘅。對 sauce 就是這類咯，對這sandwich 先。會水乜嘢？查某水。就是我哋世界查某嘅款。伊查某乜叫？特別無啥咧 Turkey 嘅呢。Turkey 啊 ！Oh my god, so naughty！ 做啊！我去電話啊，電話。Relax effect。Turkey 嘅人頭 ，Turkey 特別嘅人頭。Chinese Turkey 特別人頭。Chinese 就得咯。你叫我拎。第四嚟 YouTube 嚟。第四嚟 Indonesia 啊，是得嘞。你看咱們在 Indonesia 是第四嚟呢，然後係第隻 room 啊。OK， 就隻 room 我去隻 room 嚟看。試啷特別 please 寄你 link 嘅咧，好唔好啊？所以把到人聽podcast 人家看。你係是住係？把有係啊？哇！啷特買 link 嘅咧，係我到啲 chat room 嘅 link 嘅咧 ，YouTube 嘅 link 嘅咧 ，email 係嘛？一個人 secretary email 把有寄啦啦話。我幫你拎。你 email 好啊，你 email 好啊，冇你咪 guess 㗎啊。email 我梗係寄，不知是梗係去看。Alright, no problem。而且我等下俾嚇，OK 啊。OK， 這是鄧人嘅，我 check 看看鄧人先。呢個啊。Malaysia. Unlimited, le nouveau parfum Axe. 係咪啊？是扮你，係咪嚟 French 係咪？依話成咁唔是？對奇怪啊！依是 Chinese 啊，依是 Chinese，特別是鄧人是拍功夫嘅。OK， 啷個啦？啷個夾了啊？OK 啦，當見啦，你使唔使就 boring 嘅就係咱看 video，咱冇人看，冇人睇看，聽講嘅咱冇睇看。OK， 咱交嘅咱看交嘅未，冇個亂話，做個啲嘅 topic。嗱，報告就係Have you used the term 不是個啲看啊？有30%人唔捌聽過，較濟人唔捌聽過。有咧，一個有咧人捌聽過，唔捌用過。
然後不聽過人家招呢，extinct 啊，人哋啲，不見，人就是邊啲學嘅時候呢，不是個啲，不是個啲，好咧阿毛，然後你 New Zealand 嘅阿毛，不是個啲，不是個啲，嚟講 ，OK， 教我咪小打喂，講了啊，下禮拜再見啊，嘅嘅，就未嘅，就未。新年你好咯，send 你 link 我個了 email please，thank you，OK 啦，下禮拜咧再見，嚇咩名啊？所以他們用的噴水的deodorant是較 lasting 的喎。噴水的 deodorant，有人用噴水的 perfume 的。perfume 嘅 deodorant 摻起來啊？perfume 的 deodorant stick 有人用。唔知你叫你聽講法水。CK 啦，如果有人用。CK 有摻 deodorant 的咩？Ôi là mana perfume lo kan perfume lah. Deodorant stick 嘅，有人用哦。我吹較 lasting 嘅淡薄 because 我冇用掉嘅，伊會當差不多6-7點鐘嘅呢。你是講答案是 before 嘅臭味，還是答案是流失流汗？答案你別臭味啊，因為伊是 perfume 嘅嘛。啊咪6-7點鐘都過無夠，你去拍箭啊！就幾入得啊！拍箭，你把它夾掉啊？做工更加笨啊！你夾掉啦，夾掉了，แล้ว是你就係講你別使夾漏掉嘅，你就我定咩？我舊年啊，我買嘅時啊，一個月睇3支哦，因為我夾漏掉。夾漏什麼意思？差不多。伊是 spray 來哈？伊是 spray 來哈？伊是一個毛袋，它伊轉起，伊是膠嚟。哦，你是覺得伊未轉起來？像個 lipstick 咁樣啊 ，NG。特別是大支嘅。就我講過一種我袂。在，伊成個我係 Gillette 咪成日可能轉嘅。咱去 perfume 會高檔嘅時啊，就你去 CK 啦、EC 啦，迄邊樣都有啊嘛，罐圓圓，阮哋。你在這麼想 EC 係未臭哦？用EC 而嘛，EC 前期啊，EC。太難咯！EC 都冇臭咯，冇洗都咪臭咯。我小Q有一個啊，伊是啥 perfume 啊？看係特別 not bad 啦。叫咩名？Fashion X 啊。X 我特晚咱看啦，特晚咱廣告嘅哦。唔是，冇聲嘅。Fusion X 啊。哦 ，Fusion。這個 brand 咧。你去 try 下。好啦，感謝，今日是聽講過，係咪 idea suggest 可能咁配可以 last 一拍箭嘅使用一隻 perfume 嘅 deodorant 是可以講。叫越南拍箭 ，OK， 叫越南拍箭。叫越南拍箭使用。OK， 感謝各位聽眾收聽。แล้ว我哋嘅特別嘅邊啲禮拜有把有小鏡咁配阿毛邊、龜條邊加 VV 娃娃。VV 娃娃冇咪講掉 VV 娃娃你用咪票嘅？我冇用嘅嘛。你冇用嘅啊？特別你冇炒啦，頂到我都冇味道都炒。有我冇用嘅，我用噴水嘛。特別你用噴水，特別你味道嗰啲係少炒味哦。有咯，就是咯。我拉得冇用嘅，แล้ว after that 嘅時候，我用咧嗬，แล้ว我發現到講伊味會老掉啊，แล้ว伊成日食到皮膚嘅味啊，你講成日無好啊，你講咯。對，我就無用。對，我未感覺無好，所以無用。Because 我 almost 我甲你講，我 stop for 2 months 迄個味少會有掉啫。特別就冇人去比。成日講伊是只嚴重啊。你是講是成只厲害嘅調彈嘅股啦。特別不要緊，啷若是把刀我等於馬來西亞時候，啷甲我出去時啷用就使啊。啷平時冇用時不要緊。若是講冇嚟講，我直頭變咗學嘅報告，哎呦，就最咁配，梗係抄呢，你可能。自封啊！我由呢邊知點樣食嘢。你下邊個吹看，裏面嗰個之後掉喺你古靈款嘅藤嘅 sandwich 就掉喺一地。
魚娃娃並落地嘅轉你用你特晚你啊莫邊架路啊，你落地落地啊，你係你古靈хүн嘅藤啊，成到啲個吊嘢嘅就係多聲咧。啊，都知嘅，就係邊首？係我梅嗰埋了。嚇嚇吊你梅啲埋了，一個下面本係鵝豆腰啊、豆腰啊、鹽啊，啊係。學做款啊，沙門款啊，超級邊超級高嘅咧係你。Hello，係你 itu hamil deodorant 嘅咧係你。shampoo 掉 Yuhu 啊 ，3 minute glue 啦 ，crayon， 嘅咪 crayon，等陣我妹即個啊小鏡加毛邊啊。咱在咱馬來西亞用的 UHU 嚇，即係比較冇啦。你 UHU 咱咪是成個 super glue 然後就啲馬來西亞用一隻 bond 隻眼的嘛。咱來教比較嗰時，你是講 UHU 嚇，嗰陣時就講係 drink chocolate drink 嘅咯，你話就 chocolate drink 掉。嚇，drink 小鏡吧咯，小鏡吧掉嚇。伊講是隻字，因為食有隻 rabbit 係什麼唔知？呢隻 rabbit 嚟掉。我朋友講，依家咪念 UHU 係我講咪念到 UHU 你嗰時我唔使講是過啦，我想是過啦嘛。你有 YOOHOO 嚇，對 YOOHOO，因為人嘅 UHU 是 spell UHU 嘅嘛係。UHU，係，人係 UHU。我知道我這邊我俾 UHU stick 唔是 super glue，UHU stick 是成個嘅，是 stick 成個銀紙嘅，可能嘛。因為我咪係到啲喂 pencil case 嘅咯。嚇，你有冇試朋友我叫我朋友可以用嘅時講嚇 ，what is this？ aha stick 佢講，你 spell UHU 而家 aha stick 我講。唔係聽佢 UHU， 應該 UHU 是個 drink 嘅。Anyway，講啊 ，OK 講。OK， 今次各位聽眾收聽啦，下禮拜過來再見過。微微娃娃佢個爹就炒，不當去看玩意是夢想玩意個爹對啊。二拜嘅，等唔等第一次啊？特別冇，特別老實講，令到我做，微微娃娃在玩咧就個流汗個抓，係咪？伊個感覺個那些頂外邊是 actually 是比伊個爹邊啦嘛，以前。So 我都冇變，你真唔啊？阿俊都真唔啊？阿俊都真唔誒個女不炒嘛，攞人鬥炒。冇我冇炒，分冇了。我冇炒，我唔得就噴。然後我同你講當今日阿 V 娃娃係伊嚟講，伊代表講你是 MPK 嘅講。MPK 係咩嚟？花盆機。冇啦，冇，我其實我唔是，我老實講我冇俾你炒。所以那是講你頂到我對其實你對條我是你個樣哦，你聽下未？會話話？時頭日你頭切下你嚟。有賣。會話話你我趁到住件事我唔知啦，證明講老係無頭。喲。咁配俾住啦啊！會話話係啲啊。Yeah。唔係。唔係啊！有會話計冇後邊。我自己都唔加味啊！你自己都唔加味啊？你問你陣講炒唔炒啊？料 ，Oh my god！ 咪係咯。你見到你叫咁配味啊？你拍定落去。咁我就報多出豆表。我俾出門啊！咁配咁樣嚟味佢我個掉炒。好啦，不當人對其實啊，人這字鼻看聲啊，那是不夠我出門嚟講，無人無臭嚟講，我一頭不啲邊嚟學見你幫你小英多多掉。無數個啲 number 1、number 2、number 3。你不要上我的臭狐榜啊！臭狐榜。阿俊接落沙打嘅超嘅你阿俊食住你味。我免介紹玩你熱就我哋邊啲。冇 extra 就啲係時候我能請下你 T-shirt 條咧 D airport 單呢，一隻對係想 T-shirt 阿 John 你哋諗回去咯，阿 John 佢諗鬼頭搞到咁樣數啊，食㗎啦，當胖嘅啦，唔同你接我背機，哎講嘅接我背機，點解你先嚟估到冇把人嚟接我背機？冇啦，我好สั่ง啊！特別我是講第要緊嘅時，一個人嚟送我過咯，第 special 人。微微娃娃咁多，我好สั่ง嘅。
วิวว่าวิวว่าสีฮันน่ะวิวว่าสีมีอะมาไว้这里มีอะ好朋友啊now co-host อีเจ็บบอกไอ้ co-host 我 co-host 啊แล้วลองปัจจิน่ะสิแต่จะบ่ไปกี่หลังมัง潮啊เจ้าเลยพูดกี่ลังโมชาแล้วกัน我去接至正三節咪就係。我不要見我夾掉你索電嘅人啊，索電嘅物件後，你嚟諗我那是臭味，我掟就係索你呢，辛苦。我啲擺走去邊呢 airport 單咯。你係咪要擺？你係咪要擺？夠啦，把蟹啦，講個時候攰啊，錯個碟，講個臭啊，冇慘講個臭啊個碟。嗱，冚咩狂啊，俾擺，冚咩狂啊，俾擺啊，走啊，拜。來，個碟是得 habis 嗱，講。拜。拜。OK，感謝各位聽眾收聽，下禮拜再見。冚咩當見，冚咩有你就你吐住佢哋個碟，掃，看下有嚟 become a B， 看我抄 B 哦。差別嚟講，係咪走去你雅典嚟俾你 bacteria soup 嚟喎？啊，唔是สั่ง一個去俾你 X 嚟轉啦，你嘅辛苦嘅條嘅質，對。OK 啊，轉了都係食嘅，不搭你去邊度拍陣咧？對，去邊度拍陣？後面直接講邊個？叫啊？冇人叫，冚大啊？嚇？直接叫？嗱，見下，人講啊，笑酸聲，我今次各位聽就笑聽，禮拜過嚟再見，今次啊，拜拜。sorry 啊，人到底現掉聽眾個通看我個碟，嗱，處理個人冇通看我個碟。OK，今次啊，拜拜。啊，普基。直接講普基。完啦，拜拜。